20만 킬로 탄 SM7 수리 맡겼더니 보증 기간 끝난 SM7을 200만원대에 구입했었는데요. 빡차 점검센터에서 수리하러 왔어요. 구매 전 전달드린 부분들 수리하러 오셨군요. 바로 수리해드리겠습니다. 일단 엔진룸 고무 쓰는 경화 노후화가 진행되어 새거로 싹 교체해드렸고, 이로 인해 생겼던 경고등은 스캐너로 지워드렸습니다. 오일팬 쪽에 누유가 있던 부분도 말끔하게 수리하고 오일팬 오일도 듬뿍 보충해드렸어요. 그리고 전에 가장 황당했던 이 부분, 에어인테이크 호스에 자전거 고무 튜브 르덧대어 케이블 타이로 묶어 놓아둔 부분인데요. 이렇게 하면 경고등에는 뜨지 않지만 연비에 영향을 끼친다고 하시네요. 바로 정상적으로 교체해드렸습니다. 마지막으로 시운전해보니 추가적으로 들이 흔들리는 증상이 발견되었고, 노후화 문제여서 이 부분까지 깔끔하게 수리 완료했습니다. 이제 고객님께 돌아갈 일만 남았네요. 역시 중고차는 빡차.